어릴 때부터 나토를 먹고 자란 덕분인지 그의 입에 가장 잘 맞는 음식 중에 하나가 바로 나토라고 하는데요. 피부에 좋다는 거예요. 그러니까 어렸을 때는 뭐가 뭔지도 몰랐는데 우리 아버지가 매일 먹고 있으니까 따라서 먹었죠. 나토였지. 근데 어렸을 때부터 먹기 시작하니까 사실 끈적끈적한 게 싫어하는 거죠, 대부분은. 나는 그거 좋았어요. 그래. 그가 나토를 즐겨 먹는 이유는 부드럽고 고소한 맛뿐만이 아니라 건강에도 긍정적인 영향을 줄 수 있을 것으로 기대하기 때문이라는데요. 나토를 먹지 않을 땐 종종 장에 작은 문제가 생기곤 했지만 나토를 챙겨 먹으면 그런 일이 줄어든다고 합니다. 나는 다른 사람보다는 좀 장이 예민해요. 같이 먹었는데 혼자 뭐 설사하고 배가 아프고 그러니까. 그냥 약을 맨날 먹을 수는 없잖아. 내가 의사니까 약 먹을 수도 있는데. 그리고 나또 먹는 게 낫지. 매일매일이라도. 나또 먹으니까 뭐 나또 효과 때문에 그런 건지 모르지만 일단 뭐 그런 증상들이 자주 없어져요. 아무리 바빠도 매일 하루에 한 번은 이렇게 나토와 함께 식이섬유가 풍부한 채소를 챙겨 먹는다는 조희칙 씨. 아무래도 정성스레 가꾸고 만든 자연 그대로의 음식이 우리의 삶을 더 풍족하게 만들어줄 수 있겠죠. JTBC